ఈవినింగ్ స్నాక్స్‌గా చాలా బావుంటది ఈ ఐటెమ్. మస్ట్ అండ్ షుడ్ ట్రై. ఇదేంటంటే ఫస్ట్ పచ్చెనపప్పుని నానబెట్టుకోవాలి. నానబెట్టుకున్న తర్వాత వాటిని గ్రైండర్‌లో రుబ్బారు. గ్రైండర్‌లో రుబ్బితే ఏంటంటే మనకి పిండి ఒదిగిస్తది. సో, ఫస్ట్ ఎప్పుడు మా మమ్మీ గ్రైండర్‌లో వేయడానికే ప్రిఫర్ చేస్తారు. అండ్ కొంచెం పచ్చెనపప్పుల్ని పక్కన పెట్టుకున్నారనమాట. అవి వేగినప్పుడు మనం వడల్లో క్రిస్పీగా ఉంటది. అయితే ఇప్పుడు వడల్లోకి మొత్తం అన్నీ వేసుకున్నారు. కొత్తిమీర, పుదీనా, క్యారెట్, పచ్చిమిర్చి, ఆనియన్ అన్నీ వేసుకున్నారు. వేసుకుని దాంట్లో ఏదైతే మనం రుబ్బుకున్నామో ఆ పిండి వేసి దాంతో పాటు ఒక 2 స్పూన్స్ బియ్యపు పిండి వేశారు. తర్వాత చూపిస్తున్నా కదా! అట్లా మొత్తం బాగా కలపాలి. కలిపిన తర్వాత అప్పుడు అవి మనం రౌండ్స్‌గా చుట్టి మనం వడలుగా వేసుకోవడమే. టేస్ట్ అయితే చాలా బావుంటది. వన్స్ ట్రై ఇట్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్.